안녕하세요. 실시간에 켰어요. 많이 들어와 주세요. 안녕하세요, 틀그님. 근데 투명인데 왜 반말을... 네? 틀그님 용차하세요. 틀그님, 실시간 키는 거는 저 맘이고요. 님 무명 시절 없었나요? 틀그님 한 번만 그러시면 저 차단합니다. 전 분명히 경고 줬습니다. 아유, 저딴 사람이 있나. 저도 실시간 꺼요. 그렇게 꽃이는 다시 실시간을 킨다. 안녕하세요. 다시 실시간을 켰어요. 사관님 안녕하세요. 네? 저는 유튜브 하는 실체 없는데요. 혹시 신인 척 하는 건가요? 네? 사관님 증거 보여주세요. 마지막 복수해야죠. 사관님 저건 저랑 실친이라고 거짓말치고 구독자 많아지려고 그러네요. 바로 복수 가죠. 이거 어때요? 그럼 사관님 그분 불러와주세요. 이상하다. 폴리틱번호 박쪽쪽이 나 부르는 소린데 설마 채팅법? 설마. 아, 투명인데 반말을. 근데 저 실친인 척 하지 마세요. 그리고 햄피코 진짜 박쪽쪽이야? 헉. 그리고 내 유튜브 계정 어떻게 알아? 너한테 말해준 적 없는데. 아, 그렇군. 오해해서 미안. 알겠소. 잘가. 땡, 잘 가세요. 안녕하세요. 실시간 켰어요. 많이 들어와 주세요. 불빛님, 호두님, 안녕하세요. 오, 네, 5번 풀망. 땡, 다 모였으니까 시작할게요. 오, 마피아 걸렸다. 우선 호두님이 의사하세요. 저는 경찰 할 테니까요. 우선 국동님 죽여요. 제가 죽일게요. 여러분, 저와 경찰인데 겜조이님이 마비예요. 네? 무슨 소리세요? 제가 경찰인데. 여러분, 저예요. 제발 믿어주세요. 우선 킵해요. 혜준님, 이번엔 누구 죽일까요? 넵, 이번엔 호두님이 죽이세요. 땡, 히히. 그런데 생각해보니까 의사가 없었네요. 히히. 이거 이기면 재밌는 게임이구나. 자, 여기 있으려면 있고 나가시려면 나가세요. 뭐야? 아, 다 나갔네. 혼자서 수다나 타야지. 그렇게 뽀찌는 수다를 계속했다고 한다. 안녕하세요. 실시간 켰어요. 많이 들어와 주세요. 잉? 내가 뭐 까먹었나? 아, 생각났다. 아, 나 돈 없는데, 선배님, 죄송합니다.
그니까 난 이제 망했어. 저도 실시한 거요. 안녕하세요. 실시간 켰어요. 많이 들어와. 그냥 있어봐. 근데 언니 본 쪽에서 내 실시한 소리가? 원래 문틈 사이로 봐야지. 헉! 우리 언니가 선배 아니. 우리 언니가 박틱틱? 내가 이럴 줄 알았어. 저기요, 띡띡. 언니, 가족끼리 반말 좀 쓰자. 난 언니의 동생 박무틱. 동생이 언니 이름 박틱틱. 언니 실망이야. 이거 엄마한테 말해서 네 용돈 깰려. 그리고 저게 우리 언니라니 내가 참 창피하다. 응, 이제 말을 알아듣네. 그럼 모든 후배들에게 진심으로 사과하고 뺏은 돈 똑바로 돌려주고 사과문 천장박해. 우리 언니는 엄마한테 혼나고 그러겠네. 그리고 후배들은 그 돈을 어떻게 다 구했겠어. 잘 가우. 저도 실시한